హాయ్ అండి, నమస్తే. నేను మీ శిరీష. వెల్కమ్ టు కుకింగ్ విత్ పప్పా. ఇవాల్టి మన స్పెషల్ జింజర్ గార్లిక్ కార్న్ సూప్. ఈ జింజర్ గార్లిక్ సూప్ని ఈ వర్షాకాలంలో తీసుకోవటం వలన మనకి జలుబు దగ్గు ఏమైనా ఉన్నట్లయితే దాని నుండి మంచి ఉపశమనం కలుగుతుంది. అంతేకాకుండా ఇది మన ఇమ్యూనిటీని పెంచడంలో కూడా సహాయపడుతుంది. దీనిని రోజు ఒక కప్పు తీసుకోవటం వలన చాలా మంచి బెనిఫిట్స్ అయితే ఉన్నాయి. దీనికోసం మనం ముందుగా 4-5 వెల్లుల్లి రెమ్మల్ని తీసుకొని పొట్టు తీసేసి శుభ్రంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. మనకి ఎంత వీలైతే అంత సన్నని ముక్కలుగా వీటన్నిటిని కట్ చేసి పక్కన పెట్టుకోవాలి. అదేవిధంగా చిన్న అల్లం ముక్కని కూడా ఈ విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఆ తర్వాత కాస్త కొత్తిమీర, కొంచెం క్యారెట్ మరియు కొన్ని స్వీట్ కార్న్ ఇవి వేసుకోవటం వలన మనకి ఈ సూప్ తాగేటప్పుడు ఇవి చిన్న చిన్న ముక్కలు పంటికి తగులుతూ చాలా రుచినిస్తాయి. ఆ తర్వాత మనం దీనికి కొన్ని మిరియాలని తీసుకొని వీటిని బాగా దంచుకొని పక్కన ఉంచుకోవాలి. ఇప్పుడు మనం ప్రిపరేషన్ అయితే చూద్దాం. ఇప్పుడు ఒక గిన్నెలో 1 స్పూన్ నూనె లేదంటే నెయ్యి మీకు ఏది నచ్చితే దానిని వేసుకోవచ్చు. వేసుకొని మనం ముందుగా తరిగి పెట్టుకున్నటువంటి వెల్లుల్లి అల్లం ముక్కలని బాగా పచ్చివాసన పోయేలాగా వేయించుకోవాలి. ఈ విధంగా అవి వేగిన తర్వాత ఇప్పుడు నీళ్లు పోసుకోవాలి. నేనైతే 2 గ్లాసుల నీళ్లు పోసుకుంటున్నాను. మీకు ఎంత సూప్ కావాలంటే అన్ని నీళ్లు పోసుకోవచ్చు. ఈ విధంగా 2 గ్లాసుల నీళ్లు పోసుకొని మనం ముందుగా తరిగి పెట్టుకున్నటువంటి క్యారెట్ ముక్కలు, స్వీట్ కార్న్ కూడా వేసుకొని బాగా ఉడకనిచ్చుకోవాలి. ఇది ఉడికేలోపు మనం కాస్త ఉప్పు, మనం ముందుగా దంచుకున్నటువంటి మిరియాల పొడి కూడా వేసుకొని కలుపుకోవాలి. ఇప్పుడు ఒక కప్పులో 1 పెద్ద స్పూన్ నిండా కార్న్ఫ్లోర్ తీసుకొని కొన్ని నీళ్లు పోసుకొని ఉండలు లేకుండా దీనిని మొత్తాన్ని బాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకొని బాగా మరుగుతున్నటువంటి ఈ సూప్లో వేసి దీనిని బాగా కలుపుకోవాలి. ఈ విధంగా కార్న్ఫ్లోర్ వేయటం వలన మనకి ఈ సూప్ అనేది చిక్కబడుతుంది. ఆ తర్వాత ఇదంతా బాగా ఉడికిన తర్వాత చివరిగా కొంచెం కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవటమే. ఇది వేడివేడిగా రోజు 1 కప్పు తీసుకున్నట్లయితే ఆరోగ్యానికి ఎంతో మంచిది. థ్యాంక్ యూ ఫర్ వాచింగ్.